নবীর সাহাবিয়ে নবীর কান্দাত গিয়া নবীরে সুয়াল করইন, "ইয়া রাসূলুল্লাহ, আমার ভিতরে যে ইমান আছে, আমি চিনতাম কিলা?" হুজুরে ফরমাইন, "إذا سرتك حسناتك وساءتك سيئاتك فأنت مؤمن." হুজুরে ফরমাইন, তুমার নেক কামে, তুমার বালা কামে তুমারে যে সময় আনন্দ দিবো, হ্যাঁ, দেখো, ঈদে মিলাদুন্নবীর উদযাপন উপলক্ষে ই ওয়াজ মহফিলর দাওয়াত পাইয়া আপনে খুশ না বেজার? যুদি খুশি অও, ইমান আছে, বেজার অও, ভিতরে মুনাফিকি আছে। ই হাদিসে প্রমাণ করে নি না, না? إذا سرتك حسناتك. ঈদে মিলাদুন্নবীর নাম হুনিয়া আনলেউ তার তালুই জ্বলে। হে খুশ নায়। নেক কামো বালা কামো খুশি অও, ভিতরে ইমান আছে। খুশি লাগে না। মসজিদর ভিতরে গিয়া হামাইছো, আরাম লাগে, ভিতরে ইমান আছে। আর মসজিদর ভিতরে গিয়া হামাইলে তো আপনার ভিতরে ইমান আছে নি না নাই, একবারে মাপি লিতা পারবা। মসজিদর ভিতরে গিয়া ইমান মাপা যায়। হুজুরে ফরমাইন, "المؤمن في المسجد كالسمك في الماء، والمنافق في المسجد كالطير في القفص." হুজুরে ফরমাইন, "المؤمن في المسجد كالسمك في الماء." হুজুরে ফরমাইন, মুমিন বেটা মসজিদো যেমন মাছ পানির মাঝে, মাছ পানির মাঝে আরাম পায় না হুকনাত আরাম পায়? ওবা যুবক মুরব্বি অকলে কাম নাই মাতবার, কষ্ট অইবো। যুবক অকলেও মাততা পারতায় না নি? কিছু হুহা করইন যেন আমার লগে। আমার মুহাদ্দিস হুজুরে কইতা, আমজাওয়ারি হুজুরে কইন বে, দর্শক না অইলে তো খেড়ুয়ালর খেলাও উঠে না, আমরার ওয়াজ উঠতো কিলা? ইখান তো আসলে হাছা কথা। ওয়াজ তো অউ যে যুবক অকল যেরা বইছো, এরারে দি আমরার ওয়াজ। আমি ইদিনকু রাইতো এখানো কইছি বুলে, আমি কিতা কয়বরো ওয়াজ কররাম নি? কিছু হুহা করইন যেন তো আমারও বালা লাগবো। হ্যাঁ, দেখছো না বেটায় বলটা পাইয়া আনলে ফরইর জ্বালায় গিয়া গোলো পৌঁছাই দেয়। তইলে এরা হুহা করলে আমারও বালা লাগবো। মানে আমরার ওয়াজ, ইতা যেতা ওয়াজ, ইতা তো অনে ই বাংলাদেশো অনে ইতা অচল। অনে অইলে গিয়া মারেন, জুরে মারেন, যা মারতে পারেন মারেন। অউ কইবারে আইজকু পাইলিছি লাগাল। ইগু মনো কয় 50,000 টেকা দি আনছইন, তে বাজাইয়া দেও। হ্যাঁ? কিতা কইয়া যার, ইতা কুনু হুশও নাই, মারিয়া যাইতে আছে। হ্যাঁ? একবার পাইলাম এখানো, কি আগুন লাগাইয়া গেল ফুলতলি বাবায়, হায় হায়, কইয়া মারে, কি আগুন লাগাই, অখান খালি কয়। আর বাদর ওয়াজর পালা আমার, আমি যেরা আমারে নিছে কইলাম, এনরে খাড়া করিও। খিয়াল আছিল কয়েক কথা কইমু, আইয়া পাইছি না। বুঝছো? কততা চলের, ইতা ওয়াজ তো আমরার অনে অচল বা। হুজুরে ফরমাইন, "المؤمن في المسجد كالسمك في الماء." হুজুরে ফরমাইন, মুমিন বেটা মসজিদো যেমন মাছ পানির মাঝে, একটা মাছ পানির মাঝে যে পরিমাণ আরাম পায়, একটা মাছ পানির মাঝে যে পরিমাণ শান্তি পায়, মুমিন বেটা মসজিদর ভিতরে হামাইলে অইলে আরাম পায়। মনে চায় আরো দুই রেকাত নমাজ বলাইয়া পড়বার, মনে চায় না মসজিদ থাকি বারইয়া আইবার, তসবি তাহলিল আরো করতে মনে চায়। হ্যাঁ, ই কিওর মনে চাইতো, এক জরা কেরাত লাম্বা অইগেলে মসজিদ থাকি বারইয়া কইবো, "রবই চাচা, এক আলম তোরা রাখছো রে বাবা।" বুলে, "কেনে ভাতিজা?" বুলে, "না বা, দোয়াত উঠলে তো কমরে তড়পায়।" কউক্কা নাউজুবিল্লাহ। হ্যাঁ? কেরাত এক জরা লাম্বা অইযায় যুদি এক দুই তিন আয়াত, বারইয়া কইবো, "আল্লাহু আকবার।" কইবো, মানে 24 ঘন্টার মাঝে 14 ঘন্টা রোজা। ইমাম সাবে কুন্তা ঠাট্টুর পাইরা না নি? হ্যাঁ? খালি ইন্না তনা দি ইত্যাদি মারলে কিতা অইলো নে? কউক্কা নাউজুবিল্লাহ। ইতা আছে না নি বা? ও রোজা আইও। রোজার গেরান রজবর চান থাকি পাওয়া যায় নি না, না? হ্যাঁ। اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. ও তো রজবর চান থাকিও রোজার গেরান পাওয়া যায়। মুমিন যেরা এরা খুশ অয়, আহ, রজবর চান বাদেউ শাবানের পরে রমজান আইছে। আর অন্তরে যুদি মুনাফিকি থাকে, ইয়া আল্লাহ, ইবার রোজা অইযিবো মাঘ মাসো, ও কথা খাইতায় কিলা বা উঠতায় কিলা, আল্লাহ। হ্যাঁ? আর যুদি রাখিলতো পারে, জোহরর বাদ থাকিও দেখবায় এম তার লড়াই জানলা। ইফতারর 20 মিনিট আগে ফুড়ি আইয়া কর, "আব্বা, সময় অইগেছে নি, আইন দিতাম নি?" আইন নয় না দি মারাইবে নি। আইজ কিবা তোরে দি ইফতার করিলতাম। আমি কই, "তুই ইতা রোজা রাখিস না, তুই পানি খাইলাইস কত উঠে।" হাজারি না, না? তার চেহারা বা চাওয়া যার না। আর যুদি খালি আসরর বাদ থাকে তারে কুন্তা মেসাবে মাতাইরা, "সালাম আলাইকুম চাচা, বালা আছইন নি বা?" যাওগি। তুমার পথে তুমি যাওগি। মেসাব উজাব মানেন না। আর ইফতারর টাইমো তো দেখবা, সেফ ফালাইতে ফালাইতে মসজিদর কুনা খায়। ইতা কিছু মানুষ আছে নি? তাইন বুঝাইরা তে আমি যা রোজা রাখছি। হ্যাঁ? এরলাগি নবীয়ে ফরমাইন, মুমিন মসজিদর ভিতরে গেলে আরাম পায়, মুনাফিক মসজিদর ভিতরে হামাইলে কষ্ট পায়। والمنافق في المسجد كالطير في القفص. হুজুরে ফরমাইন, মুনাফিক বেটা মসজিদো যেমন পাখিটা পিঞ্জিরার মাঝে, পিঞ্জিরার ভিতরে পাখি হামাইলে যেলা ছটফটি করে, পাখি পিঞ্জিরার ভিতরে হারাইয়া দেখইন যেন, খালি চাইট্টায়, ই চাইট্টায় কেনে, হে মেলা খাইতো চায়। পিঞ্জিরার ভিতরে পাখি আরাম পায় না, পিঞ্জিরার ভিতরে পাখি যেলা থাকতে আরাম পায় না। নবীয়ে ফরমাইন, মুনাফিক বেটা মসজিদর ভিতরে হামাইলে অইলে আরাম পায় না। কউক্কা নাউজুবিল্লাহ। খালি ছুটাছুটি করবো। হ্যাঁ? সালাম ফিরাইয়া আনলে সুন্নতে মুআক্কাদা নমাজ থুইয়া এমন দৌড় মারে, আল্লাহ। বুঝা যায় ইমাম সাবে মসজিদর ভিতরে এক সপ্তাহ বাইন্দা তো রাখছইন, কুনু সুরত ছাড়া পাইছে। আমার সত্তরর মুহাদ্দিস হুজুরে কইতা যে, আস্তা দিন দেখা দিক দেরা লড়ে না। আর আসরর বাদে যে সময় মালিকে গিয়া দিগদেরা ছুটাইয়া দেয়, তেলেঙ্গি দৌড় দেয়। অইলা সালাম ফিরাইয়া আনলেও ডেকাইন্তর লাখান খালি গুদগুদি ডেকাইয়া বারোয়। দৌড়র চোটে জুতা তার জুড়া বাদ দিয়া আরক জুড়া লাগাই দেয়। কউক্কা নাউজুবিল্লাহ। ইতা কিছু মানুষ আছে না নি বা? যুদি তার জুড়া অয় 150 টেকি, আর বাড়িত লইয়া যায়গি 600 টেকি এখান, তারে আর 9 মাসর মাঝে পাইতায় কয় মদরিছ রে, হে তো মাল বাড়িয়া গেছে। তার জুড়া 1000 টেকি লইয়া গেছেগি 200 টেকি, তো আইবো ইবার ফিরিয়া মসজিদো আইয়া কইবো, "তে চাচা, অউ জুড়া কার বেটা, তে অউ জুড়া তুমার নি?" নানান তামশা করইন কিন্তু। কেনে মুনাফিক মসজিদো গেলে কষ্ট পায়, মমিন মসজিদর ভিতরে আরাম পায়। আর নবীয়ে ফরমাইন, মুনাফিক বাজারো গেলে আরাম পায়, হনো তার নারগাড়া। পকেটো পয়সাও নাই, কুনু দরকারও নাই। অউ দোকানে এক মুকুট, হউ দোকানে এক মুকুট, রাইত 12টা, 1টা, 2টা পর্যন্ত বাজারো। বখাটে কয় এরারে। হ্যাঁ? বাজারো যাওয়া নাজাইজ নায়। ইবনে মাজাহ শরীফর রেওয়ায়ত, হুজুরে ফরমাইন, "তুমরা বাজারো যাও অকল আগে, আর বাজার থাকি আও অকল হেষে।" না, যাও অকল আগে, আর যাও অকল হেষে, আর আও অকল আগে। আমরার দেশো তো বাজারো আগদাও মানুষও নাই। পাতলা পাতলা, যে সময় আসরর নমাজর আজানর টাইম আইলেও দেখবা খালি গুড়গুড়ি কররা। ইনো একটা কেরেশমা আছে। হুজুরে ফরমাইছইন, "অকল হেষে বাজারো যাও আর আও অকল আগে।" এর মানে কিতা? বাজারো গিয়া তাড়াতাড়ি প্রয়োজনীয় যেতা খরচপাতি করিয়া ইখান থাকি ভাগো, ইখান শয়তানর আখড়া। কত ঠগাঠগি। মারামারি, গালাগালি, লাতালাতি, ইতা বাজারো নাই নি বা? হ্যাঁ। ইনো বেশি সময় থাকো, দিল শক্ত অইবো। আর দিল শক্ত অইলে কুনু বালা কামে তুমার আশ্রয় করতো নায়। আর আমরার দেশো তো বাজারও লাগে, দেখবায় আছরর টাইমে আস্তা দিন বাজারো মানুষ পাতলা পাতলা। আর মুয়াজ্জিন সাবে আছরর নমাজর টাইমো যে সময় আজান দেওয়া আরম্ভ করইন, চাইরোবায় থাকি আল্লাহু আকবার, আল্লাহু আকবার, অউ সময় দেখবায় মেড়ামেড়ির ফালর লাখান খালি উড়াউড়ি, তাড়াতাড়ি আরম্ভ অইছে। কারণ কিতা? শয়তানে যুদি কুমন্ত্রণাত ফালাইয়া অউ সময় যুদি আছরর নমাজ তুমার কজা করাইতো পারে, ইবনে মাজাহ শরীফর রেওয়ায়ত, হুজুরে ফরমাইন, "ইন্নাল্লাযী তাফুতুহু সালাতুল আসরি ফাকান্নামা উতিরা আহলুহু ওয়া মালুহু।" হুজুরে ফরমাইন, যার আছরর নমাজ কজা অইগেলো, তার মাল আওলাদ সব যেমন জমিনর মাঝে ধ্বংস অইগেলো। কউক্কা নাউজুবিল্লাহ। শয়তানে আপনারে কি পরিমাণ ক্ষতিগ্রস্ত করের, টের পাইরা নি? হ্যাঁ? এরলাগি বাজারো যাওয়া নাজাইজ নায়, যাইতায় প্রয়োজন ছাড়া বখাটে এরার লাখান ঘুরাইতায় না, প্রয়োজন ছাড়িয়া ইখান থাকি ফিরিয়া আইতায়। তখন কইবা, "হুজুর, বাজারো তো দেখা যায় লম্বা টাইম সাহাবায়ে কেরাম অকলেও কাটাইছইন, এমনকি নবীও কাটাইছইন, ইলা হাদিস শরীফো আছে, নবী আমরার লাখান নায়।" হুজুরর মাঝে মাঝে বাজারো দেরি অইতো, এক দোকান থাকি আরক দোকানো যাইতা, দেখতা মাইনষে পাল্লাত মারের নি, হ্যাঁ, বালা জিনিসর মাঝে বাদ জিনিস পুড়াইয়া বেচের নি, অইটা তদারকি করতা। জুরে কউক্কা সুবহানাল্লাহ। কেনে বাজারো কততা চলে না নি বা? হ্যাঁ, মাছ বেমারি একটা, ইটারে তলবাদি থয় বেটায়। বালা বাজু উপরেদি, কাঠল পচা যেখান ইখান তলেদি। মাতইন না আপনারা? কত ঠকাঠকি বাজারো। হ্যাঁ? গরু একটা আলর লাগি লইতা, কইবো, "চাচা, কুচা লাগে না।" নাউজুবিল্লাহ, জুরে কইন না। হ্যাঁ? এরলাগি কুনু মুসলমানে কুনু মুসলমানরে ধুকা দিতায় না। পারা টেকা ইখান তলেদি থইয়া অইলা নিয়া চালাইয়া আইও। আমার হুজুরে কইতা, মুহাদ্দিসা হুজুরে সত্তরর, কইতা, "পারা টেকা যেবায় যায়, ইমানরে লুটিয়া যায়।" হাছা নি না, না? আর ইবায় হকল আগর কাতারো নমাজো। তসবি খালি সুবহানাল্লাহ, সুবহানাল্লাহ। পারা টেকা ইখানরে বুন্দা বললিয়া ইখান চুরি করি দিয়া আর ই ধুকা দিবার দরকার কিতা? অইটার নাম ইমানদারি নি? ইতা খাইছলত আছে নি? আর পারা টেকা তো অনে যা পারো, ওয়াজি অকলর আতো, ইমাম সাব অকলর আতো। একবার এক ওয়াজো একরে হাছা কথা কইরাম, নাম কইতাম নায়। 3000টা টেকা হাদিয়া দিছে, তিনখান 1000 টেকি লুট, তিনোখান মাঝখানেদি পারা। ইমাম সাবরে ফোন করি কইলাম, "বেটা, একখান কিবা দিলাইলে বে, তিনোখান দিলাইলে।" মাত নাই, গছাই দিছে। বুঝউক্কা আমরার হালত। হ্যাঁ? ও ভাই অকল, বন্ধু অকল, তো আমি কওয়াত আছলাম, নবীর সাহাবীয়ে নবীর খেদমতো আইয়া কইন, "ইয়া রাসূলুল্লাহ, আমার ভিতরে যে ইমান আছে আমি বুঝতাম কিলা?" ভাই, ইমান তো আঞ্জা করি ধরবার জিনিস নায়, ইমান দেখাও যায় না। আউশার মাইনষে কদিন ইমান দেখছইন, ইমান দেখাও যায় না। মানে আমার ভিতরে, আপনার ভিতরে যে ইমান আছে, বুঝতাম কিলা? আমার সত্তরর মুহাদ্দিসা হুজুরে কইতা, কলর ভিতরে মাছ হামাইলে দেখা যায় না, কিন্তু বুঝা যায়। বুঝা যায় না নি বা? কলর ভিতরে মাছ হামাইলে দেখা যায় না, কিন্তু বুঝা যায়। কিন্তু আপনার ভিতরে, আমার ভিতরে ইমান আছে নি না না, দেখা যায় না, কিন্তু বুঝা যায়। কউক্কা সুবহানাল্লাহ। কলর ভিতরে মাছ হামাইলে দেখা যায় না, কিন্তু বুঝা যায়। বুঝা যায় না? একলগে 10 জনে পলো বাইরা একজন উবাইছইন, হেইন বুঝিলিছইন যে একটা হামাইছে, এর বাদে কি জাত মাছ হামাইছে না দেখিয়াও কইতা পাররা, মনো কইরা অইবো গোয়াল, আত দিয়া দেখো গোয়াল। পলর ভিতরে মাছ হামাইলে দেখা যায় না, কিন্তু বুঝা যায়। আপনার ভিতরে ইমান আছে নি না না, দেখা যায় না, কিন্তু বুঝা যায়। কিলা বুলে, "إذا سرتك حسنتك", তুমার নেক কামে তুমারে যে সময় আনন্দ দিবো, প্রত্যেক নেক কামো, বালা কামো, জিকির মহফিল, খানেকা, মিলাদ শরীফর মহফিল, হ্যাঁ, যত বালা কাম আছে, আপনার মনর মাঝে যে একটা আনন্দ লাগে, আপনার ভিতরে ইমান আছে। জুরে কইন না সুবহানাল্লাহ। "وساءتك سيئتك", আর তুমার বাদ কামে তুমারে যে সময় বেজার করবো, শয়তানর অ্যাক্সিডেন্টো পড়িয়া, শয়তানর ওয়াসওয়াসা পড়িয়া তুমি বাদ কাম একটা করিলিছো, আরে আমরা তো নবী নায় বা, মাতইন না আপনারা? কেউ কইতা পারবায়নি যে আমি গুনাগার নায়? অবু আমরা আলিম কউক্কা, আর মুরব্বি কউক্কা, আর যুবক কউক্কা, বেটাইন কউক্কা, বেটিন কউক্কা, আমরা হকলেউ গুনাগার। আটতে বইতে গুনা কররাম। গুনা একটা করিলিছো, গুনা করার বাদে যুদি আপনার মনর মাঝে অশান্তি লাগে, মনর মাঝে বাদ লাগে, "হায় রে, ই কামটা কেনে করলাম, আল্লাহ মাফ করি দেও।" বাদ কাম করার বাদে যুদি আপনার মনর মাঝে বাদ লাগে, তওবা ইস্তেগফার করার মনে চায়, "আল্লাহ মাফ করি দেও।" হুজুরে ফরমাইন, "التائب من الذنب كمن لا ذنب له।" বন্দায় যে সময় গুনা করিলায়, তওবা করিলায়, তওবা করার বাদে তার সব গুনা মাফ অইযায়, যেমন আর তার কুনু গুনা নাই। কউক্কা সুবহান। আমরা তো ইতা মালও নাই, পস্তানি তো নাই। হ্যাঁ, অনেক সময় কাম না করিয়া পস্তানি তো লাভ বেশি অইযায়। হুজুরর সাহাবী মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহুর একদিন ফজরর নামাজ কজা অইগেলো। কজা বলতে উলামা একরাম অকলর এখতেলাফ আছে। কেউ কইরা যে তকবিরে উলাটা ছুটি গেছিল, আস্তা দিন কাইন্দা ফুসাইলা। আর কুনু কুনু মুহাদ্দিসিন একরাম অকলে কইরা যে অবশ্যই তানর ঘুমে একদিন ফজরর নামাজ কজা অইগেছে। ইলা অয় না নি বা? আস্তা দিন কাইন্দা ফুসাইলা। যে সময় মনো অয় কইন, "হায় রে হায়, জমাতটা ধরতাম পারলাম না।" কান্দি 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 আস্তা দিন গেলো, রাইত ঘুমাইছইন। বাদর দিন ফজরর নামাজর আগেউ আইয়া কে জাগায় বারা থাকি। কয়, "ও মুয়াবিয়া, উঠো।" মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু কইন, "কে জাগাও বা?" বার থাকি আওয়াজ আইলো যে, "আমি শয়তান।" মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু কইন, "রে শয়তান, শয়তানি বাদ দিলাইছত নি? এই, শয়তানি বাদ দিলাইছত নি? তোর কাম অইলো গিয়া ফজরর অক্ত মাইনষরে ঘুম পাতানি। তুই দেখি জাগাস বে আজকে, শয়তানি বাদ দিলাইছত নি?" কয়, "মুয়াবিয়া, শয়তানি বাদ দিছি না।" কউক্কা নাউজুবিল্লাহ। শয়তানে শয়তানি বাদ দিবো নি? ঘুমার মাঝেও শয়তানি আছে, হ্যাঁ? বালাইর মাঝেও শয়তানি আছে। ঠগ যেগু আইয়া কইবো, "ইয়া আল্লাহ, গরম মেঘ পড়ের বে, আর অতগু হুরুত্তা লইয়া কিলা চলরে রে?" হিগু করবা ইচ্ছা কইয়া লাভ নাই রে বা, বড় কষ্ট কররা। বুলে, "তে কুনু সুরতে 1 লাখ টেকা দিলাস না কেনে আমারে, পাঠাই দিমুনে বিছা একটা দি সৌদি আরব। বিছার দাম 5 লাখ, হে 1 লাখে দিলার, ইটা বালাই নায় নি?" মাতইন না আপনারা? অনে এগু 5 লাখর জাগাত 1 লাখ দিতো, বিটা উটা হকলতা বেচিয়া ঋণ ফিন করিয়া দিলাইছে 1 লাখ টেকা। ইগু ডাকাত গিয়া আর 6 মাসর মাঝে তার খবরও নাই। বালাইর মাঝেও শয়তানি আছে নি? হ্যাঁ। মুয়াবিয়া রাদিয়াল্লাহু তাআলা আনহু কইন যে, "শয়তান, তোর কাম অইলো গিয়া ফজরর অক্ত মাইনষরে ঘুম পাতানি, তুই দেখি জাগাস, শয়তানি বাদ দিলাইছত নি?" হে কয়, "শয়তানি বাদ দিছি না।" গেছে রাত্রে আপনার ফজরর নামাজ কজা অইছে, আর আপনে আস্তা দিন কাইন্দা ফুসাইছইন। ই ফস্তানির মাঝে আমার আল্লাহ পাক রব্বুল আলামিন খুশি অইছইন। আপনার এক ফজরর নামাজ কজা অওয়ায় পস্তানির কারণে আল্লায় আপনার নামায়ে আমলো 70 ফজরর জমাতর সওয়াব দিলাইছইন। কউক্কা সুবহানাল্লাহ। দুরূদ শরীফ পড়উক্কা, আল্লাহুম্মা اللهم صل على وعلى آل سيدنا. اللهم صل على وعلى آل سيدنا. তে পস্তানিত লাভ অইছে না নি বা বেশি? আমরা তো নেক কামো আরামও লাগে না, বাদ কাম করলে আমরার মনর মাঝে কষ্টও লাগে না, মাইরিয়া যাইতে আছে। যাই হোক, আমি ভূমিকাত আর সময় নষ্ট করতাম নায়। আমি আপনারার সামনে একটা হাদিস শরীফ পড়ছি, আর ইনো যেরা আমার বয়সী, ছোটবেলা থাকিও আমার ওয়াজ হুনরা আপনারা, 34 বছর না 35 বছর হিসাব করি, 90 ইংরেজি থাকি ওয়াজ কররাম। অনেক ওয়াজি অকলর বয়সও 35-36 নায়। আর ই এলাকার মাইনষে আমারে বেশি মহব্বত করইন, আপনারার জানা আছে। আর আমরার উস্তাদ অকলে আমরারে আতো ধরি ধরি ওয়াজি বানাইয়া দিয়া গেছইন। আমরারে যে পরামর্শ দিছইন আমরার হুজুর অকলে, কইতা, "ভন্ডামি করিও না, রং তামশা করিও না, একটা হাদিস শরীফ পড়িও, কোরআন শরীফর একজরা আয়াত পড়িও, অকসিন মাইনষরে বুঝাইও, মাইনষে কোরআন হাদিস বুঝে না, অইটা বুঝতো আমরারে মাইনষে নেয়।" ই আমরার তো বুঝাবুঝি নাই। আর অনে আপনারাও যুবক অকল যেরা, ইতা বুঝাবুঝির ওয়াজও নায়। তো আমি আমরার উস্তাদ অকলর আদেশক্রমে যে নিয়মে প্রত্যেক বছরও প্রত্যেক জাগাতও বুলে একটা হাদিস শরীফ পড়ছি, মাওয়াদিউজ জামান ফি দুরুসিজ জামান কিতাব থাকি। হুবহু হাদিস, একটু এবারতর মাঝে রদবদল, তিরমিজি শরীফর মাঝে হাদিসটা আছে। হুজুরে ফরমাইছইন, "اضمنوا لي ستا من أنفسكم أضمن لكم الجنة." ও আমার উম্মত অকল, তুমরা ছয়টা জিনিসর জামিন অই যাও, আমি নবী তুমরার বেহেস্তর জামিন অইমু। কউক্কা সুবহানাল্লাহ। নবী বেহেস্তর জামিন অইলে আর চিন্তা আছে নি বা? হ্যাঁ? নবীরে বেহেস্তর জামিন বানাইতে অইলে ই হাদিস শরীফে প্রমাণ করে ছয়টা আমল করতে অইবো। হ্যাঁ? দাড়ি রাখিলায় নাভি পার অইয়া যার, আতো তসবি, বুকুত জায়নমাজ, পাগড়ি লাগাইয়া আটলায়, ই নবী মিলতো নায়। নবী পাইতে অইলে ময়দানে মাহশর নবী আমরার জামিন অইবা ছয়টা আমল করলে। ও আমার উম্মত অকল, তুমরা ছয়টা আমল করিয়া আইবায়, আমি নবী তুমরার বেহেস্তর জামিন অইমু। নবী যুদি আমরার বেহেস্তর জামিন অইন, তইলে আমরার আর কুনু চিন্তা আছে নি? কুনু টেনশন নাই। হ্যাঁ, আসামি বেটা বিচারো যার, হে এড় পায়। রাস্তাত আরো হগু কিলাইয়া কইন, "হে, এড় পাইরে নি?" একটু সময় যেনে বাদে উড়া আরম্ভ অইবো, তো এ কয়, "আছরাম, রাইত গেছলাম বেটা চেয়ারম্যান সাবর গেছে। আইজকুর বিচারো আমার জামিন অইবা চেয়ারম্যান সাব।" বুলে, "তে তো এড়াইতে অইবো।" আরে চেয়ারম্যান সাব যে তার জামিন অইবা, আর অসুবিধা আছে নি? মাতইন না আপনারা? হ্যাঁ? গাঁওর প্রধান মুরব্বি যুদি এক আসামির জামিন অই যাইন, ই আসামির আর চিন্তার কুনু কারণ নাই। ময়দানে মাশর নবী সাব্যস্ত, নবী বেহেস্তর জামিন অইলে, যেরা নবী বেহেস্তর জামিন বানাইলিবা নবীরে, এরার আর কুনু চিন্তা নাই। আর নবীরে বেহেস্তর জামিন বানাইতে অইলে ছয়টা আমলর দরকার। হুজুরে ফরমাইন, "উসদুকু ইজা হাদ্দাসতুম।" মাতবায় যে সময় হাছা মাতবায় কও, জুরে কউক্কা সুবহান। মুখর ফারা দিছে যে আল্লায়, হ্যাঁ? অনে তো স্যাটেলাইটর যুগ, আখেরি যুগ, মোবাইলর যুগ। অউ মোবাইলে আমরারে যে বেঈমান বানার, আল্লাহু আকবার। 24 ঘন্টার মাঝে 23 ঘন্টা খালি ফেরফেরি ডাকার, খালি মিছা মাত মাতের। ইলা কিছু মানুষ আছে না নি বা? হ্যাঁ, কবিরা গুনা। মিছা মাত মাতা কবিরা গুনা। খালি কবিরা গুনা নায়, উম্মুল কাবাইর, সব গুনার মূল বা মা। হ্যাঁ, ই মুখ বড় নন না। সাত ফুরুতার বাপ, হে কয় এবো বিয়াও করছি না। চলে নি ইতা? কবিরা গুনা। আর যুবক অকল তো উপায় নাই, কিতা কইমু? ইতা কইতে কইতে অনে হেরান, আর অনে আর কইরাম না। হ্যাঁ? অনুয়া বিচার করলাম একবার, হে ঠেলার গাড়ি চালায়, বরিশালর ফুড়িরে ফোন করি কইছে, "আমার তিন ভাই লন্ডন।" মানে বরিশালর ফুড়ি তিন লন্ডনির ভাই বিমানে আইতো সিলেট, না কিলা আইতো, আইয়া দেখে ঠেলা গাড়ি চালায়। হ্যাঁ? চলের নি ইতা? সাবধান। খাস করি ফুড়িন যেরা যেরার আছে, ভাইয়াইন্তরে কইরাম, বইনাইন যেরা যেরার, এরারে ফ্রি মোবাইল দিও না। ইতা আমরা আদর করি আনি বিদেশ থাকি, লন্ডন থাকি, সৌদি আরব থাকি, মিডিল ইস্ট থাকি আইবার সময় আদর করিয়া টাচ মোবাইল আনি 20,000, 25,000, 30,000। অইতা মোবাইল অখন আইন্না ফ্রি করি আমরার ফুড়ি ভাতিজিরে দিরাম। আর ইগুই ফ্রি মোবাইল দি খালি খালি বেদান খর খরি ডাকার। জাইন্না রাখিও মুসলমান ভাই অকল, আপনার ফুড়ি, আপনার বইন এমন দুর্ঘটনা ঘটাইবো, সাত সিঁড়ি পর্যন্ত ইকটার দুর্গন্ধ তুমার বংশ থাকি মিটতো নায়। আর ঘটের নি না, না? তুমি মানলে মানো, না মানলে না, আমার কইবার দরকার। হাছা নি না, না? আমরা আদর করি আইন্না দেই, ইতারে ফ্রি মোবাইল দিও না, কিছু কন্ট্রোল রাখো। বুলে, "তোর মোবাইলর দরকার কিতা গো? তোর দরকার অইলে এখান তো দরকার থাকতো পারে না নি অনে, মোবাইল ছাড়া চলাও যার না। তোর দরকার অইলে আমারটা দি মাতবে।" বাপে যুদি ফুড়িরে কয়, "আমারটা দি মাতবে", অসুবিধা আছে নি? মাতইন না আপনারা? ইগুরে ফ্রি করি দিবার দরকার কিতা বা? বাজারো ভাইরে কর, "ভাইসাব, এমবি শেষ, দিরাম 100 টেকার এমবি।" আদর করিয়া দের। ইগু ফ্রি এমবি পাইয়া খালি খর খরি ডাকার। রাইত 3টা পর্যন্ত লেফর তলে, কম্বলির তলে মারের। লাগা গুটা থাকি যুদি বাপে কয়, "হে, কিতা গো?" কয়, "না, দুলাভাইয়ে ফোন দিছলা।" বুলে, "তে ডাকাও গো মাই খর খরি।" হ্যাঁ? বেড়া লাগবায়। হ্যাঁ? আন্দায় হকল জ্বালা থাকিও বাঁচবায়। এক এলাকাত হকল ফুড়িন গেছইন পিকনিকো, মানে গরিবর ফুড়ির আশ মিলতো না নি বা। গিয়া কইছে, "গো মাই, আমরা সব ছাত্রছাত্রী অকল পিকনিকো যাইতাম, স্যার উর সহ, পয়সা দেও।" মানে হকল ফুড়িন পিকনিকো, গরিবর ফুড়ির আশ মিলতো না নি বা। মানে বেটিয়ে এন্ডা উন্ডার বেচার যেতা পয়সা উয়সা হকলতা হাড়ুয়া মারিয়া দিলাইছে। "যা গো মাই, আশা ফুরাইয়া আয়।" অনে হাইঞ্জাবালা হকল ফুড়িন আইছইন বাড়িত, চুরে তুন তো আর আইছইন না। "ইয়া আল্লাহ, আমার ফুড়ি গেল কই বে?" 3-4 দিন বাদে কইছে ফোন করি, "আম্মা, আমার অমুকর লগে কোর্ট ম্যারেজ অইগেছে।" বুলে, "গো মাই, সোনার কাম করছো। ই সেন্টার তুকাও, খাট বেলেন, কততা দেওয়া লাগে না নি বা? হ্যাঁ, কততা দেওয়া লাগে, আল্লাহ। ও হকলতা দেওয়া থাকি বাঁচাইতো, তনে খালি তোরে আনতাম আর নিতাম বেটি।" ও যারা ফুড়িন্তরে ফ্রি মোবাইল করিয়া দিরায়, ফ্রি এমবি দিরায়, জাইন্না রাখো, হকল জ্বালা থাকি বাঁচবায়, আখতা দেখবায় চুরে তুন নাই। সাত সিঁড়ি পর্যন্ত ইটার গন্ধ মিটবো নি? আপনারা কইন না। যদিও আশরায় খেয়াল করি বুঝো জিনিসটা, ইতারে ফিরি ছাড়িও না। ক্লাস 4টার সময় শেষ অয়, ইগু 4:30টার সময় বাড়িত আওয়ার কথা, সন্ধ্যা অই যায়, ইগু আয় না কেনে, ইগুর খবর লওয়ার দরকার আছে নি? মুখো টিপা দি বই থাকে, মাতে না। ইগু রাইত 10টার সময় আর হে কই গেছলে গো? না, কোচিংগো আছলাম। কোচিংগর বান করিয়া কত শয়তানি চলের, চলের নি না? না, তুমার মনে যেতা চায় ইতা করো। আমরা আর কদিন দুনিয়াত আছি? আমি আমার কথা কই, আমার লগর 19 জন ওয়াজি মারা গিয়া আরছইন। যত সময় জিন্দা আছি, কইয়া যাইরাম, একদিন মরি গেলে টের পাইবায়। ইতারে অত ফিরি যাবার দরকার কিতা বা? মাতইন না আপনারা? স্কুল ছুটি অই গেছে, কলেজ ছুটি অই গেছে, ফুলর ডাউনো কুবারির ফুয়া, কুবারির ফুড়ি, খালি ফেরফেরি ডাকাইরা দিয়ে গিয়ে। এগু মানষে মাতে না। আমার লাখান মাতরা যুদি কুনুগুই মাতে, কইও, "হুজুর, তে ফিরি মাইন্ড।" ইটার নাম অইলে ফিরি মাইন্ড। আমি কই, "ফিরি মাইন্ডর কপালো ফুড়ুন দি বাড়ি দেও।" মাতইন না আপনারা? ইটার নাম অইলে ফিরি মাইন্ড। তো মানে ডাইল আগে হোটেলো আমরা ছাত্র জমানাত, ইটা ভাইসাবে কইতা পারবা। আপনারা যেরা মুরব্বি তারারও জানা আছে, হোটেলো গেলে ডাইল আছিল ফিরি। গুস্ত দি খাও আর মাছ দি খাও, ফিরি ডাইল আছিল না নি বা? অনে ফিরি ডাইল নি? অনে ডাইলর দাম বাড়ায়, অনে আর ফিরি নাই। তে অনে ফিরি কিতা করতায়? বুলে ফিরি মাইন্ড। দুলাভাইয়ে ভাবিরে লইয়া, দেওরে ভাবিরে লইয়া ঢাকাত যাইরা, মাঝে মাঝে সিলটে গিয়া থাকরা। কেউ যুদি মাতে, "ওবা, ই বেটির জামাই সৌদি আরব, ই বেটির জামাই ও লন্ডন, অউ দেশো, হউ দেশো, ই দেওরে ই লইয়া চক্কর দে, টাউনো মাঝে মাঝে থাকে।" ইলা যুদি কেউ মাতেও, আর অগু কইবো, "না বা, অসুবিধা কিতা, তো ফিরি মাইন্ড।" নাউজুবিল্লাহ, জুরে কইন না। ইটার নাম বুলে ফিরি মাইন্ড। ও ভাই অকল, বন্ধু অকল, হুজুরে ফরমাইন, "উসদুকু ইজা হাদ্দাসতুম।" মাতবায় যে সময় হাছা মাতবায় কও। যুদি তুমরা হাছা মাত মাতো, আদমান লাকুমুল জান্নাহ, আমি নবী তুমরার বেহেস্তর জামিন অইমু। সুবহানাল্লাহ, জুরে কইন না। হাছা মাতরা মানুষ ময়দানে মাহশর বেহেস্তো যাইবো, মিছা মাতরা মানুষ ময়দানে মাহশর দুজখো যাইবো। যে মানষে হাছা মাত মাতলো, নবী অকলর পথ অবলম্বন করলো, কেনে 1,24,000 অথবা 2,24,000 পয়গাম্বর অকল জমিনো আইছইন, কুনু নবীর মুখেদি কুনুদিন মিছা মাত বার অইছে না। কউক্কা সুবহানাল্লাহ। নবী অকলর পথ ধরিল। যে মানষে মিছা মাত মাতলো, শয়তানর পথ অবলম্বন করলো, কেনে শয়তানে হাছা মাত মাতে না। ইতিহাস তালাশ করলে দেখা যায়, শয়তানে হাছা মাত মাতিছে একদিন ইয়াহিয়া আলাইহিস সালামর লগে। সুবহানাল্লাহ কইন না। ইয়াহিয়া আলাইহিস সালামর কান্দাত শয়তান গেছে। ইয়াহিয়া আলাইহিস সালামে শয়তানর বায় চাইয়া চউখ ফিরাইলিছইন যে শয়তানর বায় চাইতাম নি। ওই দেখউক্কা নবী আর উম্মতে অনো বেশ কম নায় নি বা। আমরার নাকেদি শয়তান হামাইয়া কানেদি বারইয়া যার, একদিন দেখছো নি? নবীর কান্দাত শয়তান গেলে চিনিলিতা। ইয়াহিয়া আলাইহিস সালামে শয়তানরে দেখিয়া চউখ ফিরাইলছইন যে শয়তানর বায় চাইতাম নি। আল্লার পক্ষ থাকি ওহী আইছে, "ও নবী ইয়াহিয়া, শয়তান তুমার কান্দাত গেছে, শয়তানে হাছা মাত মাতে না, শয়তানর লগে আইজকে গপশপ করো, আইজকে যেকদিন তুমার লগে মাতবো, হাছা হাছা মাত মাতবো।" কউক্কা সুবহানাল্লাহ। ওহী আল্লায় অর্ডার নায় নি বা? হ্যাঁ? সরকারি অর্ডার ওর দেখছইন না নি? কি হাসিনা আর কি খালেদা। বাবা, হাসিনা ক্ষমতাত রে সরকারি অর্ডার মানা লাগে না নি? বুলে উড়িয়া ফসিনা বার করবো। হ্যাঁ? সরকারি অর্ডার মানা লাগে। আর ইটা তো আল্লায় অর্ডার। ইয়াহিয়া আলাইহিস সালামে শয়তানর বায় মুখ দিয়া শয়তানরে কইন রে, "শয়তান বও।" ও গপ আরম্ভ অইছে। ইয়াহিয়া আলাইহিস সালামেও গফ করইন, শয়তানেও মাতে। আখতা ফাঁকেদি উঠিয়া কইলা, "রে শয়তান, তোর উপরে আমি জয়ী না তুই জয়ী?" শয়তানে কয়, "ই কিতা কইন আপনে? আপনে অইলা গিয়া নবী, আর আমি অইলাম গিয়া শয়তান। নবী অকলর লগে কিয়ামত পর্যন্ত কুনুদিন কুনু নবীর লগে শয়তানে বরে পাইবো নি?" সুবহানাল্লাহ কইন না। হ্যাঁ? ইতা হাছা হাছা মাতের না নি বা? মাতইন না আপনারা? নবী অকলর লগে শয়তানে কুনুদিন কুনু সময় বরে পাইতো নায়। তবে আপনার লগে বরে পাওয়া তো সম্ভব নায়, আপনে তো নবী। একদিন হারছিলাম, কিন্তু বরে পাইছি না। কাম হারছিলাম, মানে তাইন থরাইয়া উঠছে। যদিও বরে পাইছে না, বরে পাইছে না কর, কিন্তু কাম হারছিল। হে, ই কুনদিন রে? আসি আসি কয়, একদিন রাইত বেশি খাইলিছলা। মান্দেগি বেশি আইছে। কেনে নবী অকলর ডিউটি আমরা থাকি বেশ, আমরার উপরে নমাজ আছে, পাঁচ ওয়াক্ত ফরজ, কিন্তু নবী, আমরার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর উপরে দৈনিক ছয় ওয়াক্ত আছিল নমাজ ফরজ। কউক্কা সুবহানাল্লাহ। হাছা নি না না? নবী অকলর উপরে তাহাজ্জুদর নমাজ ফরজ আছিল। হ্যাঁ? নবী উম্মতে সমান নায়। অলি আল্লাহ অকলর গুণ অইলো গিয়া এরা রাইত ঘুমাইন না। প্রকৃত অলি যেরা, যদিও এরার উপরে তাহাজ্জুদর নমাজ ফরজ নায়, ওয়াজিবও নায়, আল্লাহ বিল্লাহ ফরজও নায়, ওয়াজিবও নায়, এরা আস্তা রাইত এবাদতির মাঝে মশগুল থাকইন, তসবি তাহলিল করইন, আল্লাহ বিল্লাহ করইন, নমাজ পড়ইন। এরার কথা আমার আল্লায় কুরআন শরীফো কইরা, "تتجافى جنوبهم عن المضاجع، عن المضاجع يدعون ربهم خوفا وطمعا." এক গ্রুপ মানুষ আরামো নিদ্রা আরাম করিয়া অন্ধকার রাইত, অউ যে শীতর রাইত, শীতে খালি টপটপি কররা, কিন্তু এক গ্রুপ অলি আল্লাহ অকল, আল্লাহর মায়ার বন্দা বান্দি অকল আছইন, এরা রাইত ঘুমাইন না। বিছনাপত্র ইটা মারি ফালাইয়া অউ জান্দা পানি দি অজু করইন, দুই রেখাত, চাইর রেখাত নমাজ পড়ইন, তসবি তাহলিল করইন, কান্দাকাটি করইন, চকুর পানি ফালাইন। এরার অন্তরর মাঝে দুইটা জিনিস লইয়া, خوفا وطمعا, অন্তরো আল্লাহর ডর। ইয়া আল্লাহ, আমি যে গুনাগার, আমার ডাক আমার আল্লায় হুনরা নি। وطمعا, এরার অন্তরর মাঝে আশাও যে আমার ডাক আমার আল্লায় হুনরা, আমার আল্লায় আমারে মাফ করি দিলাইবা। জুরে কউক্কা সুবহানাল্লাহ। ইয়াহিয়া আলাইহিস সালামরে শয়তানে কয়, "বরে পাইছি না, কিন্তু একদিনকু রাইত বেশি খাইলিছলাম, মান্দেগি বেশি আইছে। নফল বন্দেগি অন্যান্য রাইতকুর লাখান করতা পারছইন না, একটু কমাইয়া করছইন।" তাইন হাছাউ একদিনকু মনো অইছে যে একদিনকু তাইন রাইত কিছু বেশি খাইলিছলা, বেশি খাইলে মান্দেগি বেশি আইবো না নি বা? মাতইন না আপনারা? না কমিউনিটি সেন্টারো সরকারি খানি হুনিয়া গিয়া অনে এই গিরো ফুস করিয়া আরম্ভ করতায়। মাতইন না আপনারা? হ্যাঁ? ই আমরার দেশর মানুষ পরীক্ষা করি দেখইন যেন। বাইদ্যা দিছে বেটা, ইনো ছয়জন, ছয়জনরে দিছে, হে আধাখান একলাউ ঢালিলায়। ইতা কিছু মানুষ আছে না নি বা? তার উদ্দেশ্য অইলো গিয়া, যেছা খাইলে খাও, না খাইলে না, আমার পেট আগে বাঁচাইলাই। অনে বলন যুদি খাইয়া আইও, ই বলন খাইনে রাইত অইলে আরো 20,000 যাইতো পারে, যুদি বেরবেরি আরম্ভ অইযায়। তে 20,000 যাইবো না নি? হ্যাঁ, তে হুশে খাওয়া লাগবো না নি? ই খাইছলতটা দেখছি আমরা সিলেটো বেশি। খালি ফিরি খানি অইয়া হারলে উপায় নাই। বেটা, অউ যেনে 1000 টেকি প্রেজেন্টেশন এটা দিলাইছে নিয়া বেটায়, অউ 1000 টেকা বুঝা যায় উসুল করিয়া আইতো চায়। অতখানি খাইবার দরকার নাই। আর আমি প্রায় খানো কই, বিয়া শাদিত খানি কিছু কমাও, আইটেম কমাও না। ই রুস্ট একটা কিগু যে বার করছে, ইগু না অইলে বুলে বিয়াও অয় না। ইতা কিছু খাইছলত আছে নি আমরা? ও ফয়লা রুস্ট একটা হলে তুলো। বুলে, "আর বিয়াত রুষ্ট না।" আমরা মুরব্বি সাব অকলে কইতা পারবা, আগে আমরার প্রায় গাঁওয়াইন্তো দুইটা, তিনটা, পাঁচটা, সাতটা জিয়াফত অইতো। বাংলা কদু, আড্ডি গুড্ডি দি রাইন্দিয়া সবজি কদু, কি মজার তরকারি, মনে চায়। ই সময় বাঁশর হানকি আছিল, একেবারে পুইচ্ছা খাইবার মনে চাইতো, অত মজার খানি। এর বাদে আলুর তরকারি, এটা নিল্লা খুব কম আছিল। অনে কিতা বার করছইন, খালি তেল একটা ফলা রুষ্ট বুলে ইটার নাম, আর ওটার নাম কিতা জাল ফ্রাই, কিতা কিতি একটা, যার মনে যেতা কয় বার করিলে ওটা, "তুমি কুটিপতি, ইতা বার করিয়া চলি দিরায়, গরিবর ফুয়া বুলিয়া কিতা করতো, হাছা নি না না?" ওইটা কিছু রুসুম তুলবার দরকার আছে। এর লাগি কওমি মাদ্রাসাত যেরা যেরা লেখাপড়া করইন, কওমি সাপোর্টার যেরা, কয়েকটা জিনিস তারার বালা, তারার বিয়া সংক্ষেপ। মাত্র 10 জন মানুষ আইবায়, পাঁচজন মানুষ আইবায়, মাটিত বইয়া খাইবায়, কইন্যার পক্ষরে কষ্ট দেওয়া অইতো না। ইতা আছে নি তারার মাঝে? আমরার খালি কঠিন কররায়, ওইতারে সহজ করো। এক ফুড়ি বিয়া দিয়া আর এক ফুয়া বিয়া করাইয়া আমার মাথাত ধরিয়া আছে। খালি খরচ আর খরচ। ফুয়ারেও বুঝাইল যায় না, ফুড়িরেও বুঝাইল যায় না। রুষ্টর ঘরো রুষ্ট। আর ইতা অনে খাইন না, এমনে অইলা থইয়া, এমনে লিয়া মারে, ও ফালাই দেয়। ইটার নাম অইলে আবার বদ রাখি। ইটা যুদি চিবাই চাবাইয়া খাওয়াত লাগি যাও, কেনে সুন্নতি খানি অইলো গিয়া, আপনে চিবাইয়া খাইতা, আড্ডি গুড্ডি ইতা নরম আড্ডি চিবাই চিবাই খাইতা। মানে চিবানি সুন্নতি খানি যুদি লাগি যাও, ইগু কইবো রে, ইগু মনে কয় সেন্টারো কুনুদিন আইছে না, আইজ পয়লা আইছে। হাছা নি না না? এক সেন্টারো আমরা ওইটা খাইরাম চিবাই চিবাইয়া মেসাব অকলর, গল্লি ইটা মেসাব অকলর। তো আমরা তো চেষ্টা করি যতটুকু পারি একটু সুন্নত আদায় করবার। তো মেসাব অকলে গড়গড়ি ডাকাইয়া চিবাইরা, তো লাগার টেবিল থাকি যুবক অকলে আমরার বায় চাইয়া আসে। তো আমি আমার এরারে কই, "ইতা আমরার বায় চাইয়া আসরা কেনে জানো নি?" বুলে, "না।" কিন্তু আমরার বায় চাইয়া কইরা, "ইরা তো দেরা হকলটি মূল্যায়ন, আইজ এমন বাইশ দিরা মূল্যায়ন দিয়ে দেখো।" পুচ্চা খাইলে কয় দালিদ্দর। নাউজুবিল্লাহ, জুরে কউক্কা। ইটা সুন্নত। আঙ্গুল পুচ্চা খাইও। ভাত পড়লে কুটিয়া খাইও। বর্তন পুচ্চা খাইও। ইতা ওয়াজ অনেকে করতো রে বা, মুহাদ্দিস হুজুর নাই, আমরারও মুহাদ্দিস হুজুরে ওইতা ওয়াজ করতা। করতা নি না না? ইতা ওয়াজ অনেকে করলে কেউ হুনেও না। ও ভাই অকল, বন্ধু অকল, ইয়াহিয়া আলাইহিস সালামে কইন রে শয়তান, তান রাগ উঠি গেছে। কইন রে শয়তান, তুই জানিয়া রাখ, জীবনে আর কুনুদিন পেট ভরি আর কুনুদিন খাইতাম নায়। শয়তানে আসি আসি কয়, "ও ইয়াহিয়া, আপনেও জানিয়া রাখউক্কা, আমিও কুনুদিন হাছা কথা আর কুনু মাইনষর গেছে কইতাম নায়।" ও হাছা মাত মাতিছিল ইয়াহিয়া আলাইহিস সালামর লগে শয়তানে। হাছা মাতিছে নি? মাতইন না আপনারা? মাঝে মাঝে মাতিছে। ইলা হাদিস শরীফো তুকাইয়া পাওয়া যায়, আরো আছে। ইবা গেলে আমার সময় বইলিমু, হাদিস আগুয়াইতাম পারতাম না। হাছা মাতরা মানুষ বেহেস্তো যাইবো। যে মাইনষে হাছা মাত মাতলো, নবী অকলর পথ ধরলো, হাছা মাতরা মাইনষর মান বাড়ে, মিছা মাতরা মাইনষর মান কমে। কমে না নি বা? মাইনষে কয় না নি, "অগুরে মসজিদর মুতল্লি বানাইলতায় নি বেটায়? তার বাপ আছিল যে বেইমান রে বাবা, বেইমানর ঘরো বেইমান অইবো।" তুমি তো বেইমানি মাতি মাতি মরো, বেইমানি মিছা মাতি মাতি মরছো, মাইনষর লানতর বুঝা অই গেছো, কবরো গিয়া বায় ফাত্তি আর বায়, ফিরিস্তা অকলে ফাত্তি আর বায়, অইলা হেঙ্গেল দি মাররা। হনো বাইছো, ইবা তুমার বংশর মাঝে একটা কুড়াল মারিয়া গেছো গি, তুমার ফুয়ায়ও মুখ দেখাইতো পারের না। ইগু হাছা মাতলেও মাইনষে মানিয়া নেয় না, কয় ইগু তো বেইমানর ফুয়া। মান কমের না রে? হাছা মাতরা মাইনষর মান বাড়ে। মক্কা বিজয় অইলো 8 হিজরিত, তাবুকর যুদ্ধ অইলো 9 হিজরিত। সব মুসলমান অকল তাবুকর যুদ্ধত গেলা, 79 অথবা 80 মুনাফিক অকল গেলা না। কেনে মুনাফিক অকল যুদ্ধত যাইতো না। যুদ্ধ লাগবার আগে তারার গফে বুঝা যাইতো, এগু এক 50 গু মারবো, কিন্তু যেদিন বাইশ আরম্ভ, একদিনে 22 দিনে বাড়িতেও নাই। মুনাফিক। ইতা মাঝে মাঝে আমরার মাঝেও কিছু আছইন। কইবো, "কিতা কস বেটা ভাতিজা? চাচার শরীলর রক্ত যত সময় আছে, তোর উপরে ফুলর ইটাও পড়তো নায়। যেদিন বাইশ আরম্ভ অইযায়, চাচারে আর পাইতায় কই, চাচা যার যে যান বাঁচা। মাতইন না আপনারা? মুনাফিক অকলর খাইছলত আছিল ইলা। তাবুকর যুদ্ধত সব মুসলমান অকল রওয়ানা দিলা। বুখারী শরীফর ঘটনা, 79 অথবা 80 মুনাফিক অকল গেলা না। তিনজন সাহাবী, এরার নাম আনছইন কাব ইবনে মালিক, মুরারা ইবনে রবি, হেলাল ইবনে উমাইয়া। ই তিনজন সাহাবী অলসতা করিয়া যাইমুনে যাইমুনে করিয়া যাইতা পারছইন না। আর ই সময় সময়টাও আছিল খুব দুর্গম সময়। যেমন আমরা উজানি অকলর আগন মাস, ফসল পাকিয়া আইছে, মাইনষে 1 সেকেন্ডর লাগি ফুরসত পান না, অয় না নি বা? অইলা ফসল খাজুর পাকিয়া আইছে, টফ টফাইয়া পড়ের, সেমটিবার সময় পাওয়া যার না। অউ সময় আর তো গরম আর গরম, যেমন আমরার চৈত মাস, ঘর থাকি বারইলেউ কইলজা পর্যন্ত হুকাই যায় না নি বা? কঠিন সময়ে তাবুকর যুদ্ধ আরম্ভ অইছে। তিনজন সাহাবী, বুখারী শরীফর, এরার নাম আনছইন কাব ইবনে মালিক, মুরারা ইবনে রবি, হেলাল ইবনে উমাইয়া। অউ তিনজন সাহাবী যে অউ কাম খান করিলাই বাদে বারই যিমু, তে অউ ফসলগুইন, অউ খাজুরগুইন ভরিলাই বেগর মাঝে, এর বাদে বারইমু, যাইমুনে, অউ যাইমুনে, অখান করিলাই, অখান করিলাই, অইতা করিয়া আখতা দেখইন তাবুকর যুদ্ধত জয়ী অইয়া নবীর সাহাবায়ে কেরাম অকল বাড়িত ফিরছইন। কউক্কা সুবহানাল্লাহ। মানে হুজুরে যারা যুদ্ধত যাইতা না, কৈফিয়ত লইতা, তুমি কেনে যুদ্ধত গেলায় না? জানাইয়া দেওয়া অইছে, ওবা সাহাব অকল, আমরার লগে যারা যুদ্ধত গেছো না, নবীর অর্ডার, নবীর গেছে গিয়া কৈফিয়ত দিতায়। অনে তো মুনাফিক অকলর বারোটা বাজি গেছে, অনে কিতা করতায় বা? অনে মুনাফিক অকলে বুদ্ধি কররা, বাঁচতে চাইলে অনে মিছা মাত মাতার লাগবো। তুই কইস আমার কামলি বেমার আছিল, আমি কইমু আমার জ্বর আছিল। নাউজুবিল্লাহ, জুরে কইন না। কাব ইবনে মালিক, মুরারা ইবনে রবি, হেলাল ইবনে উমাইয়া, অউ তিনোজনরে অউ মুনাফিক অকলে বুঝাইরা, হ্যাঁ? বালা মানষর লগে চলাফিরা করিও, মুনাফিকর লগে থাকো, মুনাফিক অইযিবায়। অউ দেখউক্কা মুনাফিকে বুঝাইরা, হ্যাঁ? এরলাগি সম্পর্ক থাকতো উত্তম মানষর লগে, হাছা নি না? না? অনে রওয়ানা দিছইন, তুমি যুদ্ধত গেলায় না? হুজুর, আমার তো আঁকতে আঁকতে উবাইয়া সই অইতাম পারছি না। বলে, "দে, ই যে আগা বেমার অইছিল তুমার, ই আগা বেমার লইয়া যুদ্ধ করবায় কিলা? ওবায় সামটিতায় না, ওবায় সেদ মারতায়।" হাছা নি না, না? ইটা এমার্জেন্সি ব্যাপার নায় নি বা। দৌড়িয়া আনলে বুঝা যায় আশ্রয় তো। বদনা এক আতার কইবারে বাবা, সপ্পারি ভোর, বেরেক সহ্য করতাম পারলাম না, অনে সালাম মারাইলে নি। ইটা তো কঠিন ব্যাপার। অউ মুনাফিক অকলে মিছা মাতি মাতি যাইরা, আখতা আইছইন কাব ইবনে মালিক। এইন মুনাফিক না সাহাবী? জুরে কউক্কা। কাব ইবনে মালিকে চকুর পানি ফালাইন, আল্লার রসুলর বায় চাইন। আল্লার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে কাব ইবনে মালিকর বায় চাইন। আল্লার রসুলে ফরমাইন, "রে কাব, যুদ্ধত গেলায় না?" কান্দি কান্দি কইন, "হুজুর, আমার কুনু বেমার আজার আছিল না, অলসতা করিয়া অউ যাইমুনে, অউ যাইমুনে কইয়া কইয়া, অউ যাইমুনে কইয়া কইয়া, আখতা হুনি নারায়ে তাকবীর, আল্লাহু আকবার ধ্বনি দিয়া নবীর সাহাবায়ে কেরাম অকল যুদ্ধর ময়দান থাকি জয়ী অইয়া বাড়িত ফিরছইন।" কউক্কা সুবহান। ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, বার থাকি পথ দিলাইছি, মুনাফিক অকলর লগে মিছা মাত মাতিলিতাম। আপনার চেহারায়ে আনোয়ারর বায় চাইয়া চাইয়া কিলা মিছা মাততাম আমার জানে দেন না। কউক্কা সুবহানাল্লাহ। হুজুরে ফরমান, "তুমি অনো উবা থাকো।" মুরারা ইবনে রবি গেলা, অইলা হাছা মাত মাতলা, উবা থাকো। হেলাল ইবনে উমাইয়া অইলা গিয়া হাসামাত মাতলা, হুজুরে তিনোজনরে আটকাইয়াত রাখলা। আর মুনাফিক অকলে মিছা মাতি মাতি দূরই গিয়া এগু এগুরে আঞ্জা করি ধরিয়া কইন দে, কইলাম আমরার লগে মিছা মাত মাতো, হাছা মাতরা বা, তাইন গিয়া বেল্লারি হাছা মাতিলিছলা, ও আটকাইয়া থইছইন। ও তো আমরা আইছি এখানে। ইমানদার অকলর উপরে বলা মুসিবত নাজিল অইলে বেইমান অকল খুশ। কইবা, "আমরার তো নমাজও নাই, রোজাও নাই, তাপও নাই, সর্দিও নাই।" তে তাইন অকল আগর কাতারো বা খালি তসবি মারইন, তে পেটো ধরি ধরি আটইন কেনে? দূরে কউক্কা নাউজুবিল্লাহ। ইতা এগুলো শয়তান অকল আছে নি? বলা মুসিবত, বিপদ আপদ ইতা মুমিন অকলর লাগি। إذا أراد الله تعالى بعبد خيرا أعطاه قلبا شاكرا ولسانا ذاكرا وبدنا صابرا في البلاء. বলা মুসিবত, বিপদ আপদ, বেমার আজার, অভাব অনটন, ইতা মুমিন অকলর লাগি নায় নি বা? হে বেইমান খুশ নায়, হে বেজার। না, হে বেজার, খুশ অয়। অয় মররা। হ্যাঁ? হুজুরে আইন জারি করি দিছইন, ও সাহাবায়ে কেরাম অকল, কাব ইবনে মালিক, মুরারা ইবনে রবি, হেলাল ইবনে উমাইয়া, ও তিনোজন আমরার পঞ্চাইতর বাদ, এরার লগে সালাম কালাম বন্ধ। এরা হাছা মাতরা না মিছা মাতরা? মাতইন না আপনারা? এরা হাছা মাতরা, মনো রাখইন যেন, 1-2 মিনিট বাদে পাইবা এরা কেরা, এরার কি পরিমাণ মান বাড়ে। মানুষ মিছা মাতে বাঁচবার লাগি, الصدق ينجي والكذب يهلك। হাছায় বাঁচায়, মিছায় ধ্বংস করে। মানুষ মিছা মাতে বাঁচবার লাগি, আসলে হাছায় বাঁচায়। মিছায় যুদি উপস্থিত টাইমে বাঁচাইও আইন্য, এগু ক্ষতি করবো। মিছা কেস দিয়া জিতিয়া আইছো, টেকাও গেছে 50 লাখ। জিতিয়া নাচি নাচি বাড়িত আইরায়, ইটা খুশির খবর নায়। তুমার সিঁড়ি, 14 সিঁড়ির মাঝে ই দুর্গন্ধ যাইতো নায়, এগু বেইমান অকলর দল। হাছা নি না না? মানষর অন্তরর মাঝে ঘিন্না পয়দা অইবো। হ্যাঁ? তুমার টেকা আছে, সাক্ষী পাইলিছো, হ্যাঁ? কেস জিতিয়া আইছো, মিছা কেস। হে নিজে নিজে গরু ঘরো আগুন ধরাইয়া, খেরো ঘরো আগুন ধরাইয়া গিয়া মানষরে কেস দিয়া শয়তানি করে, মানষরে হয়রানি করে। ইলা কিছু মানুষ পাওয়া যায় নি মাঝে মাঝে? মাতইন না আপনারা? ইতা কেরা কেরা করবায়, আত তুলা দেও। ইতা করিও না খবরদার। একজনে দিছইন আনা বুঝিয়া মাররা। মানে আনা বুঝিয়া সুবহানাল্লাহ চলে না নি আমরার দেশো? বুঝছইন না? ইতা কাম জীবনে করিও না। উপস্থিত দেখরায় তার 10 বছরর জেল অইগেছে। জরিমানা আরো অইছে, 10 বছর জেল থাকি বারইয়া আইছে। ও ভাই অকল, বন্ধু অকল, উপস্থিত দেখরায় তুমার লাভ অইগেছে, কিন্তু তুমার সাত সিঁড়ি পর্যন্ত মানষর অন্তরর মাঝে ঘিন্না থাকবো যে ইতা তো খুব বাদ মানুষ, ইতা মিথ্যুক মানুষ। অমুক বংশর অমুকরে এগুই সাতাইছে অইলা মিছা কেস দিয়া জেল খাটাইছে। হাছা নি না না? তুমি মরি গেলেও তুমার কবরর কান্দাবায়দি গেলেও মানষে ঘিন্নাইবো। হাছা নি না না? এরলাগি এমন কুনু কাম করিও না, যে কাম করলে মানুষ তুমার উপরে, হ্যাঁ, বেজার অয়, ইতা করিও না, পারে না। হুজুরে জানাই দিছইন যে কাব ইবনে মালিক, মুরারা ইবনে রবি, হেলাল ইবনে উমাইয়া, ই তিনজন আমরার পঞ্চাইতর বাদ। এরার লগে কেউ কথা কইও না, সালাম কালাম বন্ধ, এরা পঞ্চাইতর বাদ। পঞ্চাইতর বাদ দেইন না নি বা মাঝে মাঝে আমরারেও? মাতইন না আপনারা? দুষ্কৃতী গিয়ে মানুষ এই গ্রামর কমেন্ট মানের না, বাদ কাম করের, এক গরি করি দেও। অউ পঞ্চাইতর বাদ দেইন। তা আমরার বর্তমান জমানাত তো যেগুরে পঞ্চাইতর বাদ দেইন, এক সপ্তার বাদে, বাদর শুক্রবারে, এক শুক্রবারে বাদ দিছইন, বাদর শুক্রবার আইবার আগে দেখা যায় যেগু বাদ দিছইন, হগুর দল বড় অইযায়। ইতা চলের নি আমরার দেশো? কুনু ডিসিপ্লিন নাই। যার মনে যেতা চাইরা ইতা কররায় করো। ইগু হেদায়েত অইতো করি, কন্ট্রোলো আনতো করি, মুরব্বি অকলে আইন পাশ করি দিছইন, ইগুরে অইলা কতদিন রাখো, তো বাদে এমনেও সংশোধন অইবো নে, মুরব্বি অকলর লগে লগে উড়বো নে, এর বাদে আইয়া কইবো নে, "মাফ করি দেও রে বা, এই সেগু ঠিক অইবার লাগি ইতা করছইন না নি?" মাতইন না আপনারা? অনে দেখা যায় তার দল বড় অইযায়, ও শয়তানর দল বড়। কেউ এরার কান্দাত যাইন না। কাব ইবনে মালিক, মুরারা ইবনে রবি, হেলাল ইবনে উমাইয়া, কেনে নবীয়ে না করছইন, এরার লগে মাততাম না, এরার লগে কথা কইতাম না, এরার কান্দা কাছা যাইতাম না, এরার পঞ্চাইতর বাদ। ও ভাই, বুখারী শরীফর ঘটনা, এরার লাগি জমিন তঙ্গ অইগেছে। এরা অউ পরিমাণ কান্দন আরম্ভ করছইন, কানতে কানতে এরার চউখেদি রক্ত পর্যন্ত আর। এরার কান্দন দেখিয়া বৃক্ষ লতা পাতায় কান্দের। কউক্কা সুবহানাল্লাহ। গেল অইলা 40 দিন। পুয়ায় বাপর লগে মাত ছাড়িচ্ছে। কেনে নবীয়ে না করছইন মাততাম না। সুবহানাল্লাহ জোরে কইন না। 40 দিন যাওয়ার বাদে আল্লার রসুলে ঘোষণা করছইন, এরার বিবি অকলর বিছনা কো আলাগ করবার লাগি, আইজকু থাকি বিবি অকলর বিছনাত থাকতো না। সুবহানাল্লাহ জোরে কইন না। এনে আগে তো কুনুখানো জাগা পাইছইন না, কিন্তু বিবি অকলর কান্দাত তো থাকতা পাররা। এক সাহাবি সরল সুজা মানুষ। এনে সাহাবায়ে কেরাম অকলর মাঝে গরমও আছলা, নরমও আছলা, সরল সুজাও আছলা। ই সিলসিলার মানুষ অকল কিয়ামত পর্যন্ত ই জমিনো থাকবা নি না না? মাতইন না আপনারা? হ্যাঁ। কুনু সময় কুনু মানষরে অবহেলা করইন না যেন। এইন একটুক নরম, এইন একটুক বেড়বেড়া, সরল সুজা, এর লাগি তারে লইয়া খাউরিয়া অইতায় নি? ই মানুষ কে বানাইছে? আল্লায়। ইতা সাহাবায়ে কেরাম অকলর জমানাতো আছলা। হ্যাঁ? আল্লার রসুলর জমানাত অইলা এক সাহাবি সরল সুজা। মদিনা শরীফ তাইন কৃষি কাজ করইন। আলু ফলাইন, টমেটো ফলাইন, একেরে তানর আতর মাঝে, পাওর মাঝে, শরীলর মাঝে, হ্যাঁ, মাটি লাগাইল, কাম থাকি আইছইন, এন কৃষক মানুষ, গুনগুন, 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 একলা একলা মাতি মাতি, মাতি মাতি, মাতি মাতি, ইতা একটা সরল সুজা মানুষ আছে না নি বা? একলা একলা মাতইন, হ্যাঁ? একেরে আল্লার নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর কান্দাত আইয়া খাড়া অইছইন। একেরে সামনাসামনি খাড়া অইয়া কইন, "আন্তা মুহাম্মদ?" না, সরল সুজা মানুষ। "আপনে মুহাম্মদ নি?" সুবহানাল্লাহ জোরে কইন না। হুজুরে ফরমাইন, "আমি খালি নিরামিষা মুহাম্মদ নায় রে বা, আমি আনা রসুলুল্লাহ, আমি আমার লগে রসুলুল্লাহ লাগাইল।" জোরে কউক্কা সুবহানাল্লাহ। বেটায় দিয়া কয়, "ওবা তুমি ইমাম নি, চড় মারিতায় নি?" মাতইন না আপনারা? হে বুঝের না কিবা, হে একটু আকল কম, আইয়া কর, "কিতা রে বা তুমি মেসাব ইমাম নি?" তারে মারিতায় নি অউ সময় চড়? তারে কইতায়, "রে বা আমি তো মসজিদর ইমাম সাব।" অইলা বুঝাইয়া কইতায় না নি? বেটা কয়, "ও, আমি তো অউ আপনারে তুকাইরাম, অউ আপনার কাছে আমি আইছি।" জোরে কউক্কা সুবহানাল্লাহ। বেটায় যে সময় কইছে, "ফাআন্তা মুহাম্মদ, আপনে মুহাম্মদ নি?" হুজুরে ফরমাইছইন, "আনা রাসূলুল্লাহ, আমি আল্লার পক্ষ থাকি রসুল রে বা।" বুলে, "ওই আমি তো তুমারে তুকাইরাম।" দেখে নে বাবা, কি দরকারে আইছে রে পুত? কও চাই কেনে আইছো? বুলে, "আমি অউ আইছি আপনার কাছে তুকাইরাম, তুকাইরাম, তুকাইরাম।" গুনগুন, গুনগুন, গুনগুন করি বেটায় কয়, "ফাকালা দুল্লানি আলা আমালিন ইজা আমিলতুহু দাখালতুল জান্নাহ।" জোরে কউক্কা সুবহানাল্লাহ। ফাকালা দুল্লানি আলা আমলিন, ইনো লিন শব্দ দি বেটা আলিম অকলে বুঝরা যে আমারে অইলা আমল হিকাইয়া দেউক্কা, শর্টকাট, আমার শর্টকাট বেহেস্তো যাইতাম কিলা, অইলা আমল বানাইয়া দেউক্কা। জোরে কউক্কা সুবহানাল্লাহ। লাম্বাত আমি নায়, আমলগুলা শর্টকাট অইতো। তো অনে নবীয়ে কইতা নি, ফজরর নমাজ পড়িয়া 1000 বার দুরূদ শরীফ পড়িও, কুল হু আল্লাহ পড়িও আরো 1000 বার, তসবি মারিও আরো 5000-র বার। বেটায় কইবো, "বাবা, তুমি তুমার নবিয়ানা লইয়া থাকো, আমি ইবায় নাই।" মাতইন না আপনারা? বেটায় পয়লাউ কইলিছে, ইশারা দিলাইছে, শর্টকাট আমল কইয়া দেউক্কা, বেহেস্তো যাইতাম কিলা? ইমান আনছি, ইমান আনছি, ভিতরে বড় ওয়ামা, বেহেস্তো যাইতাম, যাইতাম কুন লাইনে? শর্টকাট বেহেস্তর রাস্তা কইয়া দেউক্কা। জুরে কউক্কা সুবহানাল্লাহ। ইলা কিছু সরল সুজা মানুষ প্রত্যেক গ্রামে গ্রামে আছে, দেখরায় ডফা ডাফা মানুষ, হ্যাঁ, কিন্তু তার ইমানটা অউ পরিমাণ মজবুত। আমার লাখান 1000 উদয়পুরিয়ে তার ইমানর লগে বরে পাইতাম নায়, হাছা নি না না? ইলা মানুষ আছে সরল সুজা, কিন্তু তার ইমান বড় খাঁটি। হুজুরে মুচকি হাসি দিয়া দেখলা যে বেটার তো ইমান তো আছে, মজবুত ইমান। বাবা, পাঁচ ওয়াক্ত নমাজ পড়তায় পারবায় নি? জি আচ্ছা। প্রত্যেক বছর রমজান শরীফর রোজা রাখতায় পারবায় নি বা? জি আচ্ছা। হজ করবায়, জকাতর কথা ই হাদিসো আইছে না, বেটা গরিব মানুষ আছে, বেটার উপরে জকাত ফরজ আছিল না? জি আচ্ছা। যাইরাম গি, যেলা কইয়া দিছইন, ঠিক ঠিক ভাবে আদায় করমু, একটু কমাইতামও নায়, বাড়াইতামও নায়, যেলা কইয়া দিছইন, অইলা পালন করমু। কইয়া বেটা যাইরাম গি, কইয়া যার গি। জুরে কউক্কা সুবহানাল্লাহ। আল্লার রসুলে চকুর পানি ফালাইয়া কইন, "ও আমার সাহাবায়ে কেরাম অকল, তুমরা যুদি জান্নাতি কুনু মানুষ দেখতায় চাও রে, ই জমিনো তুমরা যুদি বেহেস্তি মানুষ দেখতায় চাও, অউ বেটার বায় চাও।" কউক্কা সুবহানাল্লাহ। সব জাতর মানুষ অউ সময় আছলা, বর্তমানেও আছইন, কিয়ামত পর্যন্ত থাকবা নি না না? এ মসজিদো আমি ইমাম সাব, উঠানো বইয়া রইতে পাইরাম। অইলা এক বেটা সরল সুজা। ঘটনা অইছে কিতা? বেটা ঘুম থাকি উঠিয়া দেখে বেটার দাড়িত কিগু আগি দিছে। ইতা মাঝে মাঝে করইন না নি বা? মাতইন না আপনারা? মানে বেটা তো সুরা সাব, বেটা লাগছইন, এসে বেটার লগে লাগছইন তো। যে একটা সরল সুজা মানুষ অইলে লাগে না নি বা মানষে? আর না অইলে বড়ই খার, বড়ইর বিচিদি ইটা মারে। কউক্কা নাউজুবিল্লাহ। ইতা পারে না, খবরদার। ইটা গুনা। ইটা অউ যে ইতা করলা, ইটা কবিরা গুনা। যে মানষরে কুনু শব্দ ব্যবহার করলে এ চেতি যায়, ইটা কইও না। ই আমরা তো আরো চেতাইয়া দেই। হ্যাঁ? অউ সইবাগঞ্জো লেখাপড়া করতাম ছাত্র জমানাত, এক বেটিরে ডেমি কইলে বেটি অইলা চলা চলতো, ডেমি। হুজুর হুজুর লগে আমরা তো কানে কানে অইলা মুখ দি বইতা করলেও বেটি চলি যিতো। এমন গাইল আরম্ভ করতো, ছাত্র শিক্ষক এখানো বইবার কুনু ক্ষমতা নাই। বুঝছনি? ইগু যুদি ইখান কইলে চলে, ইখান কইতা না। অনে ঘুম থাকি উঠিয়া দেখ, তার লগে তো কিগু লাগছে, হে তো সরল মানুষ। ঘুম থাকি উঠিয়া লাম্বা বাড়ি, "এই, তুমরা ঘরর কে রে আমার ঘরো, আমার দাড়িত আগছে?" কয়, "না রে বাবা, আমরা কইতাম পারতাম না।" সবর ঘরো জিকাইছে, কে আগছে স্বীকার করবো নি? মাতইন না আপনারা? কেউ কইবো নি, "আমি আগছি"? সবে না করছইন, হে গেক লইছে কুদাল আতো, লইয়া অকসিনতরে লইছে কুদালো। মসজিদ বায় রওয়ানা দিছে বিচার দিতো। কথা বুঝরা নি? আমরা কিছু বেটাইন, কিছু বেটাইন আছইন না নি বা, চুরে নিছে গি আলু, অনো তিন চাইরটা নিয়া মসজিদো থইন, বিচার দিয়াইন, "আল্লাহ তুমার কাছে বিচার দিয়াইলাম।" মাতইন না আপনারা? উরি যার থাকি উরি নিছে গি, কদু যার থাকি কদু নিছে গি, কিছু পাতা লাতা নিয়া কিছু বেটিন্তে মসজিদর এরিয়াত অনো নিয়া থইয়া, ইতা আমরা পাইছি, আমরা ইমাম সাব অকল তো। অনো নিয়া অকসিন থইয়া, কিছু উরি দুই তিনটা থইয়া, কইয়া আইন, "আল্লাহ তুমার কাছে বিচার দিয়াইলাম।" অনে বেটায় দেখি অউ কুদাল অখান লইয়া আমার মসজিদর বাউন্ডারির ভিতরে হামাই যান বাদে বলে, "ওরে, উবাও না। ইতা কিতা? কিতা লাগাইলায় তুমি?" আমি উঠিয়া কইছি, "কিতা লাগাইলায়?" বেটা আমার বায় চাইয়া কইতে, "তুমি আগছো।" বেটাও বিচার দিতো আইছে মসজিদো। ইতা কিছু কিছু মানুষ জমিনো আছইন, কিয়ামত পর্যন্ত থাকবা নি না না? মাতইন না আপনারা? 40 দিন যাওয়ার বাদে 12টার উপরে গিয়া আছইন নি? আমি আরো বাড়ছি না, আপনে আমারে ইশারা দিতে। ও, 12টার কান্দাত। কাম তো আরো বাকি রইছে। ও ঘটনাটা ঘুরাইলেই 1 মিনিট যাইব। ওয়াজরে তো ছানিলিমু, চলো এক দিক লাগতো না নি। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। 40 দিন যাওয়ার বাদে হুজুরে ফরমাইন, এরার বিবি অকলরে কও, তারার বিছনা অলগ করবার লাগি। এক সাহাবিয়ে কইন, "হুজুর, তালাক দিলাইতা নি?" বুলে, "তালাক নায়।" তালাক আর বিছনা অলগে বেশকম আছে না নি বা? কওয়া অইছে, ওবা কাব ইবনে মালিক, মুরারা ইবনে রবি, হেলাল ইবনে উমাইয়া, আল্লার রসুলে আদেশ করছইন, তুমরার বিবি অকলর বিছনাত আইজকু থাকি ঘুমাইতায় না, বিবি অকল থাকিও আলগ থাকতায়। বিবির কান্দাত আর যাইরা না। অইলা গেল আরো 10 দিন, মোট কত দিন অইলো? আরো জোরে কউক্কা। ইতা মাতাই যে বুঝা গেল আপনারা আমার ওয়াজ বুঝরা। হ্যাঁ, 50 দিন যাওয়ার বাদে আল্লায় এরার শানো কোরআন শরীফো আয়াত নাজিল করইন, জিবরিল আমিনে অউ আয়াত লইয়া আইন। আল্লায় আয়াত পাঠাইয়া দেইন, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ, ও ইমানদার অকল, তুমরা আমি আল্লারে ডরাও, ওয়া কুনু মাআস সাদিকিন, আর অউ তিনজনর লগ ধরো, সত্যবাদী অকলর লগ ধরো।" জোরে কউক্কা সুবহানাল্লাহ। কাব ইবনে মালিক, মুরারা ইবনে রবি, হেলাল ইবনে উমাইয়া, ই তিনজনে হাছা মাত মাতিছলা। কিয়ামতর আগ পর্যন্ত কোরআন শরীফর মাঝে একটা দলিল থাকলো, এরা হাছা মাত মাতিছইন, এরার মান কমছে না বাড়ছে? আপনারা কউক্কা। কি পরিমাণ বাড়ছে? বুলে, কিয়ামত পর্যন্ত কোরআন শরীফো একটা দলিল অইগেলো, এরা হাছা মাত মাতিছইন, এরার মানর সীমা আছে নি? 79 অথবা 80 মুনাফিক অকলে মিছা মাত মাতিছলা, কোরআন শরীফো একটা দলিল অইগেলো, এরা মিছা মাত মাতিছইন, এরার মান কমছে, কমছে না নি? হাছা মাতরা মানষর মান বাড়ে। আর নবীরে বেহেস্তর জামিন বানাইতে অইলে ছয় আমল, এর মাঝে এক নম্বরটা উসদুকু ইজা হাদ্দাসতুম, ছয়টার মাঝে মাত্র একটা কইলাম। বাদর পাঁচটা ফুরাইমু, আল্লায় হায়াতো রাখলে আগামী বছর আইলে আপনারা মনত করি দিন যেন আমারে। কথা ঠিক আছে নি?